はい、皆さんこんにちは。 여러분 안녕하세요. 1週間も元気に過ごしてました？ 일주일도 아주 우리 다들 건강하게 보냈나요? 今日もですね、こんなに多く、パワーウェブの皆さんと、会えて本当に嬉しいなと思います。 오늘 이렇게 많은 파워웨이브 여러분과 만나서 정말 기쁩니다. 皆さんの顔を見ると全然嬉しい顔じゃないんですけど、 하지만 여러분 얼굴 좀 기뻐 보이지 않는데요. 今週1週間、先週か月曜日から水曜日まで岡山に行ってきました。 이번 주 월요일부터 수요일까지 오카야마에 제가 다녀왔습니다. リバーサイドチャーチ岡山教会というところですね。 리버사이드 처치 오카야마 교회라는 곳인데요. そこで火曜日、その祈祷会があったんですけれども、 그래서 그 화요일 그 교회에서 기도회가 있었는데 その礼拝に参加したわけですね。 그 예배에 참가했습니다. でその教会最初こう挨拶する時間があったんですけれども、 그 예배 처음에 이렇게 인사하는 시간이 있었는데 もう動き回りながらもうハイファイブハイタッチでもう挨拶してたんですね。 이렇게 돌아다니면서 정말 하이파이브를 이제 하면서 예배를 시작했는데요. なんと5分以上ハイタッチですか、これをずっとやり続けていてました。 무려 5분간 하이파이브를 계속했었습니다. というのは 이런 거 이 의미는 もう分かってるでしょうね。 다들 여러분 알고 있죠. やりたくないような顔をしな 아 がら 하이파이브 하고 싶지 않다는 얼굴을 하고 5分ま 있는데 ではしない。 5분까지는 제가 하지 않겠어요. じゃあ隣の人だけでもいいからハイファイブしながら挨拶しましょうか。 자 옆에 있는 친구들도 좋으니 하이파이브 하면서 何々君何々ちゃんよく来たなとね挨拶しましょうか。 누구누구야 잘 왔다 교회. イエーイチャラタ 잘 왔다. 요코来た. ちょっとしてみて。 여러분 하이파이브 そん 좀 なハイファイ 해볼까요? ブわかりますよ。全然知らないそのねその席に座ってるから。 옆에 좀 모르는 친구들이 앉아 있어도 좀 이렇게 가볍게 한번 하이파이브를 해보죠. さすがにね無理な要求をしてすいません。 역시 무리를 제가 좀 무리하게 좀 요청을 했군요. 미안합니다. はい、では今日の御言葉まず読んでいきたいと思いますけれども、 오늘 말씀 이제 읽고 시작하고자 하는데요. 容量のちょっと待ってタイトルをまず言ってから、容量の良さから神の正攻法へっていうタイトルです。 요령보다 하나님의 전공법이라는 제목입니다. はい、創世記12章17から19節まで御言葉ですが、 창세기 12장 17절 19절 말씀인데요. はい、日本語最初読んで韓国語を読むような形で3節まで読んでみましょうか。 자, 일본어부터 이제 일본어 처음, 그다음에 한국어로 세 절을 읽어보겠습니다. さあ、はい。 시작. しかし主はアブラハムの妻サライのことでファラオとその宮廷を大きな災いで打たれた。 그러나 한국지. そうお願いします。 여호와께서는 아브람의 아내 사레의 일로 인해 바로와 그의 집안에 큰 재앙을 내리셨습니다. はい、18節3、はい、そこでファラオはアブラハムを呼び寄せていった。あなたは私に何ということをしたのか。彼女があなたの妻であることをなぜ私に告げなかったのか。 시작. 그러자 바로가 아브람을 불러 말했습니다. 내가 어떻게 내게 이럴 수 있느냐? 그녀가 내 아내라고 왜 말하지 않았느냐? 最後19節3、はい、なぜ私の妹ですと言ったのか。だから私は彼女を自分の妻として召し入れたのだ。さあ今あなたの妻を連れて立ち去るがよい。 마지막 읽어보겠습니다. 왜 너는 그녀가 내 여동생이라고 말해서 내가 그녀를 아내로 얻게 했느냐? 자, 내 아내가 여기 있다. 어서 데리고 가거라. はい、一つじゃあ皆さんに質問というか問題を出したいと思います。 자, 여기서 여러분에게 한 가지 질문을 하고 싶습니다. じゃあ皆さんが大切な試験を前にしていたと仮定しましょう。 자, 여러분이 아주 중요한 시험을 앞두고 있다고 한번 가정해 봅시다. はい、画面を出していただけますか。
なんと偶然にその回答用紙をどっかで拾ったんですね。 정말 우연이죠. 그 땅바닥에서 그 답안지를 이제 줍게 되었습니다. そして今回90点以上点数を取ると、親が最新型のスマホを買ってくれるという話がありました。 자, 이제 이번 시험에서 90점을 넘으면은 이제 부모님이 최신형 스마트폰을 사주시겠다고 합니다. 皆さん欲しいでしょう。 여러분 갖고 싶죠? 皆さんならどうしますか。 여러분 어떻게 하시겠습니까? まだこの回答の内容は全て見たわけじゃありません。 아직 그 답안지 내용을 전부 본 것은 아닙니다. はい、選択肢1番です。 자, 선택지 1번. 自分からわざと見ようとしたわけじゃないけれども、この回答用紙を見つかったので天の意志だと思って今回だけ活用しようと。 자, 1番 1번. 내가 일부러 불효한 것도 아니야. 하지만 이 답안지를 보여준 것도 하늘의 뜻이니까 그렇기 때문에 이번에는 어떻게든 활용을 하겠어. はい、2番、わざと見ようとしたわけじゃないけれどもやっぱり気になる。だからこの回答用紙半分だけ見ることにしようか。 자, 2번. 일부러 불효한 것은 아니지만 그래도 마음에 걸리긴 한다. 그렇기에 답안지의 절반만 보고서 찢어서 나머지 부분은 참고를 하지 않겠어. はい、3番、いやもう0点でもいいから正直に私はテストを受けよう。 3번. 아니야. 0점, 빵점을 맞아도 정직하게 내 실력으로 풀어보겠어. はい、1番、自分は1番だと思う人、 자, 1번. 손 들어볼까요? 手を挙げた本当に1番分かってますか。 1번 내용 잘 들은 거 맞죠? 今回だけ回答用紙を使って活用します。 2번도 어떻게든 그 답안지를 보면서 활용을 하겠다. はい、そしたら2番、 자 半分だけ。 자, 반만 보겠다. おー、そしたらみんな、そしたら3番ですか。3番。 다들 3번인가요? さあもう手を挙げてない人はもう関心がないわけだね。 손을 안 든 친구들 관심이 없나요? もうこうなると分かったけど이런 결과를 예상했지만 まあね、それでも頑張ってちょっと問題を出してみました。 그래 그럼에도 불구하고 이렇게 문제를 내보았습니다. でもこういうケースってもうめったにないことじゃないですか。 사실 이런 경우는 살면서 거의 없죠. まあこういうことが起こりうることも実はないと思います。 그리고 이런 일이 일어날 수도 없겠죠. そしたら、次のようなことはもしかしたらあるかもしれない。 하지만 다음과 같은 경우는 있지 않을까요? はい、前回より成績が大幅に下がってしまったため、親に叱られるのが怖くて成績表を隠してしまった。 지난번보다 성적이 너무 많이 떨어져서 부모님한테 혼나는 게 두려워. 그래서 성적표를 숨겨버렸습니다. こういう経験がもしかしたらあるんじゃないですか。 이런 경험 있는 사람 있지 않을까요? こういう経験がある人、 이 경험이 이런 격이 있던 사람. スン先生だけずっと手を挙げてますけど、 손 선생님 손을 들어주고 계시는데 本当にないです。大丈夫ですよ。 손 들어도 괜찮습니다. お父さんに名前、お母さんに言ったりしないので。 아버지 大丈夫で 어머니께 す。 말하지 않겠어요. 本当にしたことない。 한 번도 그런 적이 없나요? 僕はしたことあるよ。 저는 있습니다. はいね、もうあんまりにも怖くて、ちょっと隠してこう黙っていたんですね。 너무나도 무서워서 그 성적표를 숨기고 잠자코 있었어요. でもその後どうなったでしょうか。 그 후 어떻게 되었을까요? 画面を、はい、それが結局バレてしまって、 그것이 들켜버렸고 もうめっちゃ叱られた覚えがあります。 엄청나게 혼났습니다. 成績見えますか。 저 성적 보이시나요? F って書いてますね。 F라고 적혀 있는데요. はい、もう本当に、このような例じゃなくてもみんな実は何かしら、こういう似たような経験したことがあると思います。 사실 이 예를 들어서 그렇지 분명 여러분 안에서도 이러한 일이 일어날 수 있을 것 ちょ 같습니다. っと財布を持ってくるの忘れたんですけれども、 지금 제가 지갑을 갖고 오지 않았는데 財布がどっかに置いてありました。 저기 지갑이 어딘가에 떨어져 있었습니다. 財布を開いてみます。 지갑을 열었습니다. なんとその中には 무려 거기에는 お金3万円が入ってました。 3만 원이 들어 있었습니다. どうしますか。 어떻게 할까요? 素晴らしい。 경찰에 이제 けれども面白く 찾아간다고 ないね。 합니다. 하지만 でも素晴らしい。 좋은 대답이었습니다.
はい、そうです。そしたらじゃあ次 다음 電車のプラットフォームの中で 그 전철 이제 플랫폼 위에 何かしらパンが1個落ちていました。 뭔가 빵이 떨어져 있었습니다. でめっちゃお腹が空いているんです。 배가 너무너무 고팠어요. どうしますか？ 어떻게 할 겁니까, 여러분? 경찰을 부를까요? こういう経験ないんですか？ 이런 경험 아무도 없나요? みんな真面目だな。 다들 너무나 정직하네요. はい、いいことですけどもね。 좋은 일이지만 はい、韓国、日本でもありますけれども、正直者がバカを見るという言葉があるんですね。 한국, 일본 이런 표현이 있습니다. 정직하면 손해. だからもう手段を選ばず、やってなさいと言われるんですね。 그래서 수단과 방법을 가리지 말라고 합니다. その正しさが飯を食わせてくれるわけじゃない。 그 정직한 것이 밥 먹여주는 것이 아니야. 後になって苦するのはお前だけだと言うんですね。 나중에 고생하는 건 너야. だから韓国でなのでこれに関わってあるニュースが最近ちょっと話題になっていたんですが、 그래서 한국에서도 이러한 문제가 뉴스가 된 적이 있었는데요. 何年か前でロシアとウクライナ戦争があったんじゃないですか。続いていますけど今でも、 그 몇 년 전, 뭐 지금도 계속되고 있지만 러시아 우크라이나 전쟁이 일어나고 있는데요. その戦争によって物価自体が今すごく高くなってるんじゃないですか。物の値段が。 그 전쟁으로서 아주 물가가 많이 올랐는데요. けれどもその間を狙ってその小麦粉とそして砂糖の業者同士が値段を同時に上げることを企んでいたんです。 하지만 그 사이를 틈타서 그런 밀가루와 그 설탕 업체가 서로 이제 의견을 맞춰서 가격을 올리는 그런 이야기를 했습니다. そのせいでじゃなくても値段がこんなに高く上がったのにさらに上がってしまって庶民たちは苦しめられたというニュースが最近出たんですね。 전쟁뿐만 아니라 그런 가격을 담합을 함으로써 이제 가격이 오르면서 서민들이 아주 이런 큰 고통을 겪었었는데요. あと日本はみんなどうですか？ 일본은 어떨까요? 日本は、ある意味ちょっとこう秩序と正しさが正直が強調されるというふうに見えるんですけれども、 일본은 오히려 질서와 정직함이 강조되는 것처럼 보이지만 逆にある意味社会的なこの雰囲気の中で間違いがあったとしてもある意味黙ってしまう傾向があるんじゃないかなというふうに思うんですね。 하지만 그 반대로 그런 사회적인 분위기 속에서 잘못이 있더라도 그것을 드러내지 않고 이렇게 더 넘어가는 일이 있는 것으로 보입니다. お米の話みんなしてますよ。お米 그 쌀 얘기 여러분 다 아시나요? もう2倍近く値段が上がっているんじゃないですか。 지금 2배 가량 가격이 올랐는데요. でもそれに対して誰も強くなんでこんな値段が上がったんですかっていう人がなんか一人もいないような気がするんですね。 하지만 이것에 대해서 왜 이렇게 가격이 올랐는지 이렇게 강하게 목소리를 내지 않고 있습니다. 実際に私たちが今住んでいる社会の中でこういうことが起きているんです。 실제 우리가 살아가는 사회에서는 이런 일들이 일어나고 있습니다. 私たちが生きるこの世の中では容量が良いという言葉賢いと言われていると思いますが、 우리가 살아가는 이 세상은 요령이 좋다라는 것이 보통 똑똑하다고 얘기합니다. でも今日の本文で登場するアブラハムの出来事を考えたら皆さんどうでしょうか。 하지만 오늘 그 설교 본문에 나오는 아브라함의 이야기를 들으면 여러분 어떨까요? 彼がある意味見せていたその容量の良さは結局自分を恥ずかしい目に、合わせたことになったんじゃないでしょうか。 그 아브라함이 보여준 요령은 결국 아브라함 자신을 부끄럽게 만든 결과를 가져온 것이 아닐까요? はい、今日の御言葉は以前、ピオブレッシングのその説教の続きになると思います。 사실 오늘 그 본문은 전에 했던 그 Be a Blessing이라는 설교에서 얘기했던 이야기와 이어집니다. カルデアンのウルに行ったアブラハムに神様はこう言われるんですね。 갈대아 우르에 살고 있던 아브라함에게 하나님이 이렇게 말씀하십니다. 12章1節読んでみましょうか。 12장 1절 これ 읽어보겠습니다. は日本語韓国語同時に読んでまいりましょう。 동시에 읽겠습니다. 3、はい。
主はアブラハムに言われた。 말씀하셨습니다. あなたはあなたの土地、あなたの親族、あなたの父の家を離れて私が示す地へ行きなさい。はい、その言葉通りにアブラハムはカナンの地に行ったんですね。 그 하나님 말씀을 듣고 아브라함은 이제 가나안 땅에 가게 됩니다. でもみんな知ってますか？そのカナン約束の地に着いたんですけれども、うまくいったと思いますか？ 여러분 다 알고 있지만 그 가나안 땅으로 가기까지 이제 아브라함이 문제 없이 그곳에 갔을까요? ある問題が一つ起きたんです。 한 문제가 발생을 했습니다. それはその地に飢饉が訪れてしまったんですね。 그 땅의 기근 바로 가뭄과 이제 식량이 부족한 현상이 생겨버리게 된 はい、 것입니다. スライドを出していただけますか？次です。もう本当にこれはショックな状況じゃないですか、みんな。 이건 정말 아주 충격적인 상황이죠. 神様から約束された地なのに、もう行った途端こんな飢饉に遭われるなんてもう考えられないんですね。 하나님이 약속해 주신 땅인데 가자마자 이렇게 기근이 발생한 것은 정말 믿을 수 없는 일이겠죠. で食べ物がないこの状況で皆さんだったらどうしますか？ 이 먹을 것이 없는 이런 상황에서 여러분이라면 어떻게 하셨을까요? 何か対策を立てないといけないんですね。 무엇인가 대책을 세우지 않으면 안 되겠죠. きっとアブラハムもそのような思いで飢饉がないエジプトの方に行くことにしたと思います。 그러한 마음으로 아브라함도 기근이 없는 이집트로 가게 됩니다. けれどもここまでは良かったんですけれども、 여기까진 좋았는데요. この後またもう一つの問題が起きます。 근데 여기서 또 하나의 문제가 생겨납니다. エジプトに行くのはいいんだけれども、アブラハムの妻があまりにも、美人すぎて美しすぎたんです。 이집트에 내려간 것까진 괜찮았지만 아내인 사레가 너무나 아름다운 사람이었습니다. だから自分の妻だというと、そのエジプトで自分が殺されるかもしれない恐れが訪れたんですね。 그래서 이 아름다운 사레를 나의 아내라고 하면은 자기를 죽일 것을 아브라함은 두려워했습니다. それでアブラハムはどうしたんですか、皆さん。 그래서 아브라함은 어떻게 합니까? 自分の妻じゃなくて妹だと嘘をつくんです。 이 사람은 내 아내가 아니라 여동생이다라고 거짓말을 하게 됩니다. もちろん分かりますよね。 물론 이해는 되죠. 飢饉が訪れてここで死ぬかもしれない。 이제 기근이 와서 굶어 죽을 수도 있습니다. エジプトに行っても自分の妻だというと逆に自分が殺されるかもしれない。 이집트에 갔지만 이것을 사례를 아내라고 하면은 또 내가 죽을 수도 있다. だから自分の妻を妹だと嘘をつくんですね。 그래서 나의 아내임에도 불구하고 여동생이라고 거짓말을 하게 됩니다. ある意味最悪な状況が訪れます。 정말 어떤 최악의 상황이 찾아오게 되는 거죠. そしてその嘘をつくことによって、ある結果をもたらすんですけれども、 그 거짓말을 함으로써 어떤 결과를 가져오게 되는데요. それが今日の17節です。 그것이 17절에 나와 있습니다. 読んでみましょうか。 같이 さあ、 읽겠습니다. はい。しかし 그러나 主はアブラハムの 여호와께서는 妻サライのことで 아브라함의 일로 인해 ファラオと 바로와 そ 그의 の 집안에 宮 큰 廷を 재앙을 大きな災いで 내리셨습니다. 撃たれた。そう、人の目を騙すことはできるけれども神様を騙すことはできないんです。 하나님의 눈은 속일 수 있어도 사람의 눈은 속일 수 있어도 하나님은 속일 수가 없었습니다. エジプトの王はただアブラハムの妹だと思って自分の家にサライを連れて行くんですけれども、 이집트의 왕은 그 아브라함의 아내가 누이인 줄 알고 그 자신의 집을 데려가게 되는데요. でも神様は大きな災いをくださったんですね。 그곳에 하나님은 큰 재앙을 내리시게 됩니다. それを受けたそのファラオはアブラハムを呼んでこう言うわけです。 그래서 바로는 아브라함을 불러서 이렇게 얘기합니다. 18節と19節読んでみましょうか。 18절, 19절 같이 これ 읽어보겠습니다. も日本語韓国語同時に読みましょう。3、はい。そこで 그러자 ファラオは 바로가 アブラハムを呼び 아브라함을 寄せて 불러 言った。あ 말했습니다. なたは 내가 私 어떻게 내게 に 이럴 何という 수 ことをした 있느냐? のか。彼女 그녀가 が 내 あなたの 아내라고 妻である 왜 ことを 말하지 なぜ私 않았느냐? に告げなかったのか。19節。 왜 なぜ 너는 私の 그녀가 내 妹ですと 여동생이라고 言ったの 말해서 か。だ 내가 から 그녀를 私は 아내로 彼女 얻게 を自分 했느냐? の妻として召し入れたのだ。 내 아내가 さあ 여기 今 있다. あなたの妻を連れて立ち去るがよい。そう結局アブラハムの嘘はバレてしまい、パラオの前で恥をかかされることになったんですね。 결국 아브라함의 거짓말은 들통이 나버렸고 결국 바로 앞에서 부끄러움을 당하게 되었습니다.
皆さんクリスチャンがこの世の道徳な基準より低くなった時経験するその羞恥心だと思います。これは 바로 이런 것은 크리스찬인 우리들이 세상의 기준보다 낮아질 때 겪는 그런 부끄러움이라고 생각합니다. そしてこれはサタンが実は私たちに狙っているんですね。 그리고 사단은 이것을 바로 노리고 있습니다. 私たちにとってこれ以上クリスチャンとして生きられないようにするためです。 우리를 더 이상 크리스천으로서 살아가지 못하게 만들게 되는 것이죠. クリスチャンとしてのアイデンティティが崩れてしまうようにするからですね。 하나님의 자녀로서의 정체성을 무너뜨리고 맞는 것입니다. アダムとエバのみんな話してる？ 아담과 그 이브 하와의 얘기를 알고 있죠. 何の実を食べたんですか？ 어떤 열매를 먹었죠? 善と悪を知る実を食べたんじゃないですか？ 선과 악을 아는 열매를 먹었죠. その後何が起きたんですか？ 그 후 무엇이 일어났을까요? 羞恥心が訪れたんですね。 수치심, 부끄러움이 찾아왔습니다. それで神様から隠れてしまったんですね。 그래서 하나님으로부터 숨게 됩니다. その通りです。 그대로입니다. 私たちも神様の前で恥ずかしくて立たないようにするのがこのサタンの戦略なんですね。 하나님 앞에 부끄러움으로서 설 수 없게 만드는 것이 사탄의 전략입니다. ここからもっと大事な話があるんです。 여기부터 더 중요한 이야기가 있습니다. そしたらなぜアブラハムは嘘をつくようになったんですかね。 그런데 왜 아브라함은 이러한 거짓말을 하게 되었을까요? 今日はもうなんか面白い話は一切ないよね。 오늘 재밌는 얘기가 하나도 없나요? でもこれすごく大事な話ですね、みんな。 하지만 그럼에도 불구하고 정말 중요한 얘기입니다. アブラハムがその嘘をつくことを選択したその理由は何ですか、みんな。 아브라함이 이렇게 거짓말을 하게 된 그 이유는 무엇일까요, それ 여러분? は自分が信じている神様より目の前の状況があまりにも大きく見えたからだと思いますね。 그것은 자기가 믿고 있는 하나님보다 눈앞에 있는 상황이 너무나 크게 보여졌기 때문입니다. 自分の前に置かれた状況が神様より大きく見えてしまったらどうなるんですか？ 내 앞에 놓여진 상황이 하나님보다 크게 보이면 어떻게 될까요? 私たちは信仰ではなくその場を逃れる方法ばかり探してしまうということですね。 우리는 믿음이 아닌 그 순간을 피할 방법만을 찾게 된다는 것입니다. だからみんなにぜひ、知ってもらいたいことがあります。 그래서 여러분이 꼭 알아주었으면 하는 것이 있습니다. 何かみんなの前に問題が起きたとしましょう。 자, 여러분 앞에 어떤 문제가 일어났다고 합시다. その時さらにその問題だけに集中していかないようにぜひお願いしますね。 그럴 때 그 문제에만 집중하지 않도록 합시다. その問題ばかりに捉えられないようにすることが大事。 그 문제에만 그 마음이 빠지지 않는 것이 중요합니다. テストに例えば失敗したとしても 그 시험을 실패했다 하더라도 もうダメだって人生終わりだっていうね 내 인생은 끝이야 이것보다는 どんどんテストに近づいていかないように 그래서 정말 그 테스트만 바라보고 막 가까워지지 않도록 さらにその時はテストのその結果から離れていくことが大事。 그럴 때는 테스트의 결과로서부터 조금 거리를 두고 멀어지는 것이 중요합니다. そうするとみんなどうなるんですか？ 그러면 여러분 어떻게 되나요? 他のものが見えてくるんですね。 그 옆에 있는 다른 것들도 보이기 시작합니다. 私がこうしたらもうこの手しか見えないんですけど 이렇게 하면은 나의 손밖에 보이진 않지만 こうしたらどうですか？ 이렇게 손을 멀리 하면 어떨까요? 手だけじゃなくて皆さんが見えるようになります。 나의 손뿐만 아니라 여러분의 얼굴 또한 보여지게 됩니다. はい、写真を一回出してみましょうか。まるでカメラみんなアウトフォーカシングしてる？ 이렇게 카메라 아웃포커싱 하면 어떻게 되는지 알죠? じゃあ焦点を前の方に置くと前のその植物だけが注目されるようになるんですね。 초점을 앞에다가 두면은 앞에 있는 식물만이 이렇게 집중이 되는데요. 後ろの背景はある意味見えなくなるわけです。 그 뒤에 있는 배경은 보여지지 않게 됩니다. でもさらにここだけ集中すると背景の方はどんどん見えなくなるでしょ。 앞에만 어떻게 보면 집중을 하면은 뒤에 있는 배경들은 전혀 보이지 않게 되는데요. でもそのフォーカスを後ろに置いたらどうなるんですか？ 하지만 그 포커스를 뒤에 두면 어떻게 될까요? 前に見えていた植物は見えなくなって後ろにあったその建物が見えるようになるんですね。 앞에 있는 식물은 더 이상 보이지 않고 뒤에 있던 그 등대 건물이 이제 보이기 시작하죠. 皆さんに何か問題が訪れた時
この感覚を持つことが大事ですね。 여러분에게 어떤 문제가 생겼을 때 지금 말한 이 감각을 유지하는 것이 중요할 거라고 생각합니다. 目の前にあるその状況ばっかり見てるんじゃなくて、 내 앞에 있는 그 상황만을 보는 것이 아니라 後ろにあるその背景を見たその時、 그 뒤에 있는 그 배경을 보기 시작했을 때 次のスライド。はい、パク・ヒョンシクが見えるかもしれない。 저기 목사님이 이제 건물에 있는 것도 보여지게 됩니다. あまりにも面白くないから、最後だけポイントを置きました。 아무래도 좀 재미있는 포인트를 넣어봤습니다. はい、みんな 여러분, ありがとうございます。はい、実は僕じゃなくて神様だと思いますね。 제가 아니라 하나님으로 설명할 수 있을 것 같아요. みんな新しい楽器がまた学校に行くことになってるんじゃないですか。 이제 여러분 새로운 학기도 시작되고 또 새로운 학교를 가게 됐는데요. この話を実はするためにこんな長く話したんです。 사실 그 이야기를 하고 싶어서 이 앞에 얘기를 좀 길게 했습니다. 新しい友達関係を作らないといけない。また新しい勉強もするでしょう。 또 새로운 친구와의 관계를 또 만들어야 되고 또 새로운 공부도 해나가야 되죠. 友達のグループを作るためにどうするんですか。 이런 친구들 이제 무리를 같이 만들기 위해서 어떻게 해야 되죠? 友達群れについておーってなっていくんじゃないですかみんな。 그 친구들 무리를 따라서 이렇게 따라가게 되겠죠. その仲間に入るために場合によってはあんまり良くないことまでみんなそれやってしまうことがあるんじゃないですか。 그 친구의 일부가 되고 싶어서 때로는 좋지 않은 일도 해버리게 되는 경우가 있지 僕は本 않을까요? 当にそういう経験もあるんですよ。 저도 그런 경험이 있습니다. その仲間に入れてもらうためにですね、授業中にみんなが外を出て行ってたんですね。 그래서 그 일부가 되고 싶어서 그 무리에 그 수업 중에 다시 같이 밖으로 나가버렸습니다. 僕もその仲間と一緒に外に出て行ってたんです。 저도 그 친구와 함께 같이 수업 중임에도 불구하고 네, 밖으로 갔어요. 学校のこのフェンスがあるんですけど、 그 학교에 담장이 있는데요. そのフェンスを越えて 담장을 넘어서 一緒に何か食べに行きました。 무언가를 먹으러 갔습니다. 最悪な人間ですね、私は。 정말 최악이었던 시간이었죠. はい。その時勉強も同じです。 그때 공부도 똑같습니다. その時みんなこの前にある状況だけとらわれて焦らないでください。 내 앞에 있는 상황에만 시선이 뺏겨서 이렇게 급하게 가지 않았으면 좋겠습니다. その時こそストップをかけないといけない。 그때야말로 ストップ 스톱을 STOP ストップ 스톱을 하지 않으면 안 됩니다. 焦り始めた。どうしよう。友達よってなる。その時どうしたらいいんですか。 모든 것에 급한 마음. 친구 어떡하지? 공부 어떡하지? 이럴 때 우리 어떻게 해야 될까요? STOP ストップ 스톱. ストップをかけないといけない。 스톱을 하지 않으면 안 됩니다. その時すぐにみんな友達には見えないようにして祈ってください。 그럴 때 친구들이 보이지 않는 곳에서 기도를 하면 聖 어떨까요? 霊様助けてください。 성령님 도와주세요. 神様助けてください。 하나님 도와주세요. 自分が正しい判断ができるように助けてください。 제가 올바른 판단을 할 수 있도록 하나님 도와주세요. 焦らないようにしてください。 제가 조급해하지 않도록 도와주세요. 不安にならないようにしてください。 불안해하지 않도록 도와주세요. 平安が与えられるように導いてくださいと。 저에게 평안이 되도록 인도해 주시옵소서. はい。そうじゃないとみんなその状況に心を奪われてしまうんです。 그렇지 않으면 우리는 상황에 정말 이 마음을 뺏겨버리게 됩니다. 心を奪われてるどうなるんですか。 우리 마음이 뺏겨버리면 어떻게 될까요? その状況だけ乗り越えるためにその場しのぎの方法を探しているだけになるんですね。 그 장면, 그 순간을 모면하기 위한 방법을 생각하지 않을 수밖에 없을 そ 겁니다. の結果は何ですか。 그 결과는 어떨까요? 恥をかかすことに書くことになるんです。みんな 부끄러움을 당하게 됩니다. 一番大きなその恥とは何ですか。 우리에게 가장 큰 부끄러움은 무엇일까요? 人間として一番大きな恥は何ですか。 인간으로서 가장 큰 부끄러움 무엇일까요? 罪に陥ってしまうことです。 바로 죄에 빠져 살아가는 것입니다. 愛するパワーウェーブの皆さん、 사랑하는 파워웨이브 여러분, そろそろ説教は終わりです。 이제 메시지는 끝나갑니다. 今日こそ本当に説教なんですね。 오늘이야말로 좀 설교에 가까웠던 날이었죠. 世の中は私たちに要領よく生きろと
言っているんですけれども、 세상은 우리에게 요령껏 살라고 말하고 있지만 神様は正しい方向で私と共に歩もうと言っておられるんです。 하나님은 맞는 방향으로 나와 동행하자고 말씀하십니다. 皆さんぜひ神様を信頼し、その正しい方向に歩んでいきたいと願います。 하나님, 여러분이 하나님을 신뢰하고 바른 방향으로 나아갈 수 있도록 기대합니다. そ 기도합니다. れが正攻法です。 그것이 정공법입니다. みんながそのような本当に神様と正しい正直なその歩みを続けることを主の皆によって祝福いたします。 여러분이 그런 바름과 정직한 길로 하나님과 같이 걸어갈 수 있도록 축복하고 기도합니다. それでは、賛美を捧げて、祈る時間を持ちたいと思いますけれども、最後の曲歌いましょうか。先の見えない先の見えない道を歩もうとも主が共にいるなら何も恐れよ私を守り導かれる主がいつも支え励ましてくださる先の見えない先の見えない道を歩もうとも主が共にいるなら何も恐れよ私を守り導かれる主がいつも支え励ましてくださる最愛の人よ最愛の人よあなたは何も恐れなくてよい私があなたは花だからあなたは私のものだからすべての想い委ねます愛する主にものに捧げます主の道を共に歩みます愛するイエスとすべての想い委ねます愛する主に共に捧げます主の道を共に歩みます愛するイエスと皆さんと一緒に祈りたいと思います。 여러분 같이 こ 기도하겠습니다. の御言葉を覚えて祈りましょう。 오늘 말씀을 기억하면서 こ 기도하겠습니다. の世の中は私たちに要領よく生きなさいと言うんです。 이 세상은 우리에게 요령 좋게 살라고 얘기하고 있습니다. 状況によって場合によっては妥協しても大丈夫なんだと。 상황에 따라서 타협해도 괜찮다고 말하고 있습니다. でも本当にそれが大丈夫なんですか皆さん。 하지만 그것이 정말 괜찮을까요, 여러분? 結局それは後で恥をかくことになりますよ。 하지만 결국 그것은 내가 부끄러움을 당하게 만드는 결과를 가져옵니다. 僕たちを罪に陥るようにすることになりますよ。 그것은 결국 나를 죄로 빠지게 하는 결과로 가져오게 됩니다. 神様
私が正しい選択をできますように導いてください。 하나님 저희가 올바른 선택을 할 수 있도록 인도하여 주시옵소서. 一番いくらそれがこの世の中では良い方向だと思っても神様が喜ばれる選択をする私となりますように僕となりますように 그 길이 세상에서는 옳다고 말하지만 그와 반대되게 하나님이 옳다고 생각하는 길을 걸어갈 수 있도록 인도하여 주시옵소서. この世の中の要領の良さを選ぶんじゃなくて 이 세상의 요령 좋은 길을 걸어가는 것이 아니라 神様の成功法を選ぶ僕と私となりますように 하나님의 전공법을 따라서 걸어가는 저와 여러분이 될 수 있도록 主よと一度呼ぶまとめてみんな祈りましょうか。 주여 부르면서 우리 같이 기도하겠습니다. 主よ神様今神様今日の御言葉を通してもう一度この御言葉を私たちの僕たちの心に刻みたいと願います。どうか主よこの世の中は私たちにとにかくあなたは成功しなければならないんだ。どんな手段を選んでも方法を使っても手段を選ばずに自分の道を切り開き要領よく歩んでいきなさいと言います。正直なものが馬鹿を見るんだと世の中は私たちにそのように言っていますけれどもそうじゃないことをもう一度私の心に刻みます。それは主を見える形ではよく見えるけれども神様いずれそれは結局私の罪を用いらせるものにしかならないことを今日の御言葉を通してもう一度私は受け止めます。神様世の中に要領良さを選ぶものではなくて神様あなたのその成功法神様の正しさ神様のその正直なまっすぐな心を持って選び取っていく私となりますようにここにいる青山の学生たち一人一人がその選択を選ぶことができますように取ることができますように主あなたが祝福し導いてください。みんなもう一つ祈りましょうか。 여러분 똑같이 기도하고자 합니다. 必ずみんなの前で何かしら大変な状況が訪れる時があるんですね。 우리 앞에 언젠가 정말 그런 힘든 상황들이 오게 될 때가 있습니다. 不安になる焦りが出るその状況に置かれる時があります。 내가 불안해지고 또 초조해지는 그런 상황에 놓일 때가 있습니다. その時こそただにその問題に状況に集中するのではなく 그럴 때일수록 우리가 문제에만 집중하는 것이 아니라 さらにその問題から離れて遠くおられる私を見ておられる神様を見ることができますよう 그 に 문제에서 떨어져서 그 멀리 우리를 바라보고 계신 하나님에게 눈을 돌 수 있도록 僕たちの人生を全て導いてくださるその神様を遠い目で見ることができますように 우리 삶을 지켜주시는 그 하나님을 저희가 멀리 시선을 볼 수 있도록 神様を集中する私たちの一人一人の信仰を与えてください。 하나님께 그런 시선을 두고 집중할 수 있는 저희의 믿음을 인도해 주시옵소서. 主よと求めてもう一度みんなのそのこれからの歩みのために祈りましょうか。 주여 이름을 붙이면서 저희가 우리 앞으로 그런 믿음의 길을 위해서 기도하겠습니다. 主よと一度呼び求めて祈りましょう。 주여 부르겠습니다. 主よハレルヤ神様青山の学生たち一人一人を祝福してください。 저희를 앞으로 神様ここにいる一人一人が神様それぞれ本当に大変な状況に置かれる時もあります。苦しみに死を置かれる時もあります。神様は到底自分の一人で問題できない時もあります。神様焦りが出る時には不安になる時もありますけれどもただその問題だけにその問題ばかりに神様集中し神様それを捉えられる一人じゃなくて神様その遠くから目を持って主をあなたでこの人生を導いておられる神様を見上げることができますように一人一人を祝福してください。あなたが導いてください。母親の学生たちよ神様あなたが導いてくださることをお願いいたします。祝福しあなたが導いてくださいます。 문제가 아니라 하나님 저희 시선을 도와주시옵소서. あなたのその人生の賛美しましょう。 すべての想い委ねます愛する主に好み捧げ
神様、 사랑하는 하나님, 今日の御言葉を通して私たちが正しいその選択を選ぶことができますように導いてください。 오늘 말씀을 통해서 우리가 바른 길로 바른 선택을 할 수 있도록 저희 인도해 주시옵소서. 世の中は要領よく生きなさいと私たちに言っています。 세상은 우리가 요령 좋게 살라고 말을 하고 있습니다. でもそれは神様を喜ばれる道ではないことを分かっています。 하지만 그것은 하나님이 기뻐하시지 않는 길이라는 것을 알고 있습니다. 主が喜ばれる道を選び取っていく私たちとなりますように、 주님이 기뻐하시는 길을 저희가 걸어갈 수 있도록 新しい楽器や新しい学校始まりますけれども、 새로운 학기와 또 새로운 학교 생활이 시작되는데요. 神様の成功法として一人一人が学校の生活を始めることができますように、 하나님의 전공법을 따라서 학생 한 명 한 명이 새로운 학교 생활을 시작할 수 있도록 イエス様の皆によってお祈りいたします。 예수님 이름으로 기도드립니다.